މި މަންޒަރުން މި ފެންނަ މަޚްލޫގަށް އިނގިރޭސި ބަހުން ކިޔަނީ އައިލޭޝް މައިޓް. އާދެ، މި މަޚްލޫގަކީ އިންސާނުންގެ އެސްފިޔާގަ ހާލި ހަދާގެން ދިރިއުޅޭ ސުއިއްޕެއް. އާއްމުގޮތެއްގަ މީ އެއްވެސް ގެއްލުމެއްދޭ ސުއިއްޕެއް ނޫން. އެހެންނަމަވެސް، އާދަޔާ ޚިލާފަށް ގިނަ އަދަދަކަށް މި ސޫފި އާލާވެއްޖެ ނަމަ، ސިއްހީ އެހީތެރިކަން ވެސް ހޯދަން ޖެހިދޭ. މި ސޫފި އެންމެ ވައްތަރުވާނީ ވަރަށް ވެސް ކުޑަކުޑަ ސިނގިރޭޓަކަށް. މި ސުއިއްޕަކީ މައިކްރޮސްކޯޕްގެ އެހީއާ ނުލާ އިންސާނުންގެ ލޮލަށް ފެންނަވަރަށްވުރެ މާ ކުޑަކުޑަ އެއްޗެއް. ގާތްގަނޑަކަށް މިލިމީޓަރެއްގެ ތިންބައިކުޅަ އެއްބައިހާ ކުޑަ މި ސޫފީގަ އަށް ފައި ލައްވާފަވޭ. އޭގެ ސަބަބުން އެސްފިޔާގަޔާ އަދި މޫނުގަ ތަތްކޮށްލާގެން އިންނަން އެސޮރަށް ވަރަށް ފަސޭހަ. މި ސޫފި ތިބާ ނިދާފަ އޮންނައިރު ތިބާގެ އެސްފިޔައިން ފައިބާ މޫނުގެ އެއްތަނުން އަނެއްތަނަށް ދަތުރުކޮށް ހަދާ. އަދި މި ބާވަތުގެ ސޫފީގެ އަންހެން އެއްޗާ ފިރިހެން އެތި ބައްދަލުވެ، ދަރިމައިވެ ބިސްއަޅާ ތިބާގެ މޫނަށް ކުޑަކަމުގޮސް އަދި ބޮޑުކަމުގޮސް ހަދާ. މި ބާވަތުގެ އަންހެން ސޫފި ތިބާގެ އެސްފިޔާގަ ހާލި ހަދާ، އެކަކާ ތިނަކާ ދެމެދުގެ އަދަދަކަށް ބިސްއަޅާ އޭގެ ދަރިން ބޮޑެތިކޮށް ހަދާ. މި ސޫފީގެ ހަގީގީ މަސައްކަތަކީ ތިބާގެ މޫނުގަ މަރުވެފަ ހުންނަ ހަންކޮޅުތައް ކޮންމެ ރެޔަކުވެސް ކެއުން. އޭގެ ސަބަބުން މޫނުގެ ހަންގަނޑު ތާޒާކޮށްދީ ހަންގަނޑަށް ދިރުން ގެނެސްދޭ. ހަގީގަތުގަ މި ސޫފިތައް މިކުރާ މަސައްކަތަކީ ތިބާ ނިދާފަ އޮންނައިރު ތިބާގެ މޫނުގެ ޤުދުރަތީ ކޮސްމެޓިކް ސަރޖަރީއެއް ހަދައިދިނުން. ﷲގެ ކުޅަދުންވަންތަކަމަށް.